ভক্তমণ্ডলী, আজি মি পাঠ করাত যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য, সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। শ্রী গুরু বন্দনা। গীতামৃতবাণী ব্যাখ্যান সারৈর্জনতা চিত্তাকর্ষিণং। ভক্তি দর্শন তত্ত্ব মন্থন জাত রসধারা বর্ষিণং। সংসার মোহ জ্বালা জর্জরিত জনমানব উদ্ধারক নৌমি সদ্গুরুং ত্বাং মনমলহরং কৃষ্ণ কৃপা বিগ্রহ। তামস ভাব হারিণে নির্মল ভক্তি বর্ষিণে শ্রীকৃষ্ণ কৃপামূর্তয়ে গুরবে ধীমতে নমঃ। সকল বিঘ্ন বিনাশায় ভব ভয় বারণায় চ ভগবদ্ ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। অহর্নিশং ভগবৎপদাব্জলীনচিত্তভৃঙ্গং মৃষামায়া মৃগতৃষ্ণাতিরস্কারমুক্তলিঙ্গ। কৃষ্ণকথামৃত তৃপ্ত দৃপ্তান্তঃকরণপাত্র সাষ্টাঙ্গং নমামি সন্তং তং সমন্তাদৃষ্টিমাত্র। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। শিষ্টাচার পরম্পরা মঙ্গলাচরণম। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরি। অভাললোচন শম্ভুর্ভগবান বাদরায়ণি। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বাসরূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান্ বক্ষ্যে সনাতনান্। বংশীবিভূষিতকরান্নবনীরদাভাৎ পীতাম্বরাদরুণবিম্বফলাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে প্রণতক্লেশনাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমো। ভক্তমণ্ডলী, আজি পাঠ করুরিতা, হ্যাঁ। আচ্ছা। ওঁ নমো ভগবতে বাসুদেবায়। ভক্তমণ্ডলী, আজি পাঠ করুরিতা নবম অধ্যায়, রাজবিদ্যা রাজগুহ্য যোগ। এ অধ্যায় এহানাত 34হান শ্লোক আছে। আজি পাঠ করতৌতা রাজবিদ্যা আতাংপা আত্মতত্ত্ব বিজ্ঞান 1 নম্বর শ্লোকেত্ত 10 নম্বর শ্লোক পেয়া। শ্রীভগবান উবাচ, ইদং তু তে গুহ্যতমং প্রবক্ষ্যাম্যনসূয়বে। জ্ঞানং বিজ্ঞানসহিতং যজ্জ্ঞাত্বা মোক্ষ্যসে অশুভাৎ। ইমাঠারে ভগবান শ্রীকৃষ্ণ গিরকে মাতেরতা, হে অর্জুন, তোর মনহান ইয়াম সেং। ননীগোপাল দা, রাধে রাধে। ভগবান শ্রীকৃষ্ণ গিরকে মাতেরতা, হে অর্জুন, তোর মনহান ইয়াম সেং। মানুর দুষ বিচারাকুরাগ তি নাগই। মিকুত থবা নেই খালপাতরাং নেই থাংতে হাবিত্ত আতাংপা গোপনী আত্মতত্ত্ব জ্ঞান বিজ্ঞানর য়ারি ফুকারেয়া মাতিং, যেতা হারপাইলে তি জগতর অমঙ্গল আনিকা জঞ্জালেত্ত লিত পারতেই। রাজবিদ্যা রাজগুহ্যং পবিত্রমিদমুত্তমম্। প্রত্যক্ষাবগমং ধর্ম্যং সুসুখং কর্তুমব্যয়ম্। ইমাঠারে এরে মি মাতুরি য়ারি এতা আত্মজ্ঞান তত্ত্বর হাবিত্ত গোপনী ভক্তি বিজ্ঞানর ভিতর সেংপা য়ারি। ভগবান শ্রীকৃষ্ণই মাতেরতা অর্জুনরে, এরে মি মাতুরি য়ারি এতা আত্মজ্ঞান তত্ত্বর হাবিত্ত গোপনী ভক্তি বিজ্ঞানর ভিতর সেংপা য়ারি। এই য়ারি এতা হুনানির লগে লগে ভাবহান চানাপা সেং করে দিতইতা। এ ধর্মর পথেগত চলতে ভাবহানর কোনো জট বেড়া নেই। ঔপেত্ত খানিপ্পারা করতেই ঔহানি অক্ষয় অব্যয় অইয়া তোরে পরকালে রক্ষা করিয়া থইতই। অশ্রদ্ধধানা পুরুষা ধর্মস্যাস্য পরন্তপ। অপ্রাপ্য মাং নিবর্তন্তে মৃত্যুসংসারবর্ত্মনি। ইমাঠারে, হে শত্রু জিঙেকুরা অর্জুন, হাবির গজর ধর্ম এহানরে যে মানুয়ে না মানবা, না করবা, জন ঔতা অন্তিমকালে মোরে না পেয়া মরানির পিছেদে বারো ভবসংসারর ভোগ জ্বালা যন্ত্রণাত হমেইতাইগাতা। ময়া ততমিদং সর্বং জগদব্যক্তমূর্তিনা। মৎস্থানি সর্বভূতানি ন চাহং তেষ্ববস্থিতঃ। হিমাংশু সিনহা, রাধে রাধে ওজা। ময়া ততমিদং সর্বং জগদব্যক্তমূর্তিনা। মৎস্থানি সর্বভূতানি ন চাহং তেষ্ববস্থিতঃ। ইমাঠারে, মি অজ্ঞানী মানুরাং প্রকাশ নাইয়া, জীবই চিনে নুয়ারতারা, জীবই চিনে নুয়ারবা মূর্তিগল জগত এহান হাবি হাবদিয়া থসুগ। হাবি জীবজন্তু এতা মোরাং থাইয়া জিংতা অইয়া আসিতা। মিতে কিন্তুমান তানুরাং আশ্রয় করিয়া থাউরিগ নাগই। ন চ মৎস্থানি ভূতানি পশ্য মে যোগমৈশ্বরম। ন চ মৎস্থানি ভূতানি পশ্য মে যোগমৈশ্বরম। ভূতভৃন্ন ন ভূতস্থো মমাত্মা ভূতভাবনঃ। ইমাঠারে, মোর ঐশ্বরিক ক্ষমতা যোগ এহান মোর ঐশ্বরিক ক্ষমতা যোগ এহান কতিতে লুয়সে বুললেতে মি জীবগর লেহে মোরাং থইয়া জিংতা করিয়া থসু ঔহান তানু সুপৌ হারপা নারতারা। মি প্রাণী হাবিরে পালন পোষণ করৌরিগ। মোর পরমাত্মা এগই তানুরাং না থাইয়া তেইপাং মাপক এহানাত হাবিতা যুগেয়া তানুরে জিংতা করিয়া থসেগ। যথাকাশস্থিতো নিত্যং বায়ুঃ সর্বত্রগো মহান্। তথা সর্বাণি ভূতানি মৎস্থানীত্যুপধারয়। ইমাঠারে বৌ এহান যেসাদে আট্টিঙ্গার হাবি ফামে গিয়াও মাং নাইয়া নিক্কা নিক্কা সেঙইয়া মহাপবিত্রগ অইয়া বুলের, ঠিক ঔসাদে মিয়ৌ তানুরে উরক করিয়া পালৌরি। কিন্তু তানুর আনিকা কর্মদোষর জরা বিন্দু আগৌ মোরে সকইয়া মাংকরে নারের, এহান লেপকো হারপেইস। সর্বভূতানি কৌন্তেয় প্রকৃতিং যান্তি মামিকাম্। কল্পক্ষয়ে পুনস্তানি কল্পাদৌ বিসৃজাম্যহম্। ইমাঠারে হাবি টেইপাং জীবজন্তু এতা সৃষ্টিকল্প এহান লমইবতাই, হে কুন্তীনন্দন অর্জুন, মোর আত্মমায়া প্রকৃতি গিথানকরাং আশ্রয় লইয়া থাইতারাগা বারো কল্পহান অকরিমতাই তানুরে তঙাল তঙাল স্বভাব বৈশিষ্ট্যলো টেইপাং মাপকে মি উজ্জুয়াউরিগ। প্রকৃতিং স্বামবষ্টভ্য বিসৃজামি পুনঃ পুনঃ। ভূতগ্রামমিমং কৃৎস্নমবশং প্রকৃতের্বশাৎ। ন চ মাং তানি কর্মাণি নিবধ্নতি ধনঞ্জয়। উদাসীনবদাসীনমসক্তং তেষু কর্মসু। ইমাঠারে মি মোর যোগমায়া শক্তিহানল জীব হাবিরে তানুর নিজ নিজ কর্মফলর অনুযায়ী ভোগ দেহাগ পাল করিয়া সৃজন করৌরি। হাবি জীবজন্তু এতা মোর প্রকৃতি গিথানকর দাবরে ভলি পাঙ্কালে পালইয়াও নিস্তেজ মালইয়া তঙাল তঙাল জিংতা কাম করতারা। হে ধনঞ্জয়, ঔ কামর দোষে মোরে সক নারের। মোরাং কর্মফলর ভোগাসক্তি নেই থাংতে, ঔ কর্ম উতা হাবির হাদিত থায়াও মি উদাসীনগ মালয়া নিশ্চিন্তে বিরাজ করৌরি। ময়াধ্যক্ষেণ প্রকৃতিঃ সূয়তে সচরাচরম্। হেতুনানেন কৌন্তেয় জগদ্বিপরিবর্ততে। ইমাঠারে হে কুন্তী গিথানকর পুতক অর্জুন, মি বিশ্ব প্রকৃতি এহানর মাপুগ। মোর যোগমায়া শক্তি আকারে ইঙ্গিতে চলিরিগ। এ কারণর ফলে জগত এহানর হাবি জাতর কামদুম চলেসেহান। ভক্তমণ্ডলী, 10 নম্বর শ্লোক পেয়া তামকরানি অইল, এবাকা মাহাত্ম্য চুটি আগ। ভগবান শ্রীকৃষ্ণই মাতেরতা, একমধ্যায়কং নিত্যং পঠতে ভক্তিসংযুতঃ। রুদ্রকল্পমবাপ্নোতি গণো ভূত্বা বসেচ্চিরম্। যদি কোনো শ্রদ্ধালু ভক্ত গিরক আগই গীতাহানর পয়লা যোগাধ্যায়হানাত্ত অকরিয়া লমনির অধ্যায় ঔহান পেয়া নিক্কা নিক্কা আকেইহান যোগাধ্যায় ভক্তিযুক্ত অয়া তামকরের, ঔহান অইলে তা সদাশিব মহাদেব গিরকর তুলো রুদ্রলোকে গণদৌগ সাকইয়া থাইতৈগাগ। ঔহানাত থানার সময়র সীমা আপা নেইউনি। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল। কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবা। জয় গীতা।